హలో అండి, అందరికీ నమస్తే. వెల్కమ్ టు సాఫ్ట్వేర్ సౌమ్య తెలుగు ఛానల్ అండ్ దిస్ ఈజ్ మై ఫస్ట్ మినీ వ్లాగ్. సో రీసెంట్గా నా ల్యాప్టాప్ స్క్రీన్ పోయింది, అలాగే బ్యాటరీ కూడా పోయే స్టేజ్లో ఉంది, లాస్ట్లో ఉందన్నమాట. సో రెండు ఒకేసారి ట్రబుల్ ఇచ్చినాయి. ఇంకా అందుకని అని చెప్పి హైదరాబాద్లో మేముండే ఏరియాకి దగ్గరలో, అంటే ఒక 6 కిలోమీటర్స్ డిస్టెన్స్లో నల్లగండ్ల ఉందన్నమాట. సో అక్కడ డెల్ సర్వీస్ స్టోర్ ఉంది. అండ్ ఆ స్టోర్ నేమ్ వచ్చేసి గాయత్రి ల్యాప్టాప్ సర్వీస్ సెంటర్ అనమాట. సో ఫస్ట్ అయితే అమీర్పేట్లో ఉన్న డెల్ సర్వీస్ సెంటర్కి వెళ్దామని స్టార్ట్ అయ్యాము. బట్ దగ్గరలో మళ్ళీ చూస్తే కనుక ఈ స్టోర్ కనిపించింది. ఇంకా సరే అని ఇటు వచ్చాము. సో ఇక్కడ అంకుల్ అయితే మాత్రం చాలా మంచిగా రిపేర్ చేసి మొత్తం అన్నీ చూపించి ఇచ్చారనమాట. సర్వీస్ అయితే చాలా బాగుంది. మీలో ఎవరన్నా కూడా ఇట్లా ల్యాప్టాప్ రిపేర్స్ కానీ ఏమన్నా వస్తే నల్లగండ్ల ఏరియాకి దగ్గరగా ఉన్న వాళ్ళు ఈ స్టోర్కి విజిట్ చేయొచ్చు. సర్వీస్ అయితే చాలా బాగుంది. So thank you guys. See you. Bye bye.